শেষ হইতেছে না মেমদা তো একটা নতুন মেম আসার কথা সে তো আজকে আসলো না আমি তো শুনলাম আইব একটা নতুন কালকে প্রিন্সিপালে জিজ্ঞাসা করলাম আজকে বলে আসবে দেখি কখন আসে মেমরা আজকে জিজ্ঞাসা করতে হবে এই লেসনটা তাড়াতাড়ি শেষ করে দেয় এই লেসনটা একটু বুঝতে হবে না না এই সেশন মেমরা জিজ্ঞাসা করতে হবে জিজ্ঞাসা করুন সবাই মুখে মুখে তর্ক নকরে তোমার নাম কি ধুনীয়া নাম ইয়াতে কি ছোৱালী এজনীয়ে থাকে মানে আৰু ছোৱালী নাই ষ্টুডেণ্ট আৰু নাই এই কিজনে না না বাইদ আছে দুইজন এক কলার আছে আমার বন্ধু মানে বেস্ট ফ্রেন্ড হ্যাঁ এটা তে লোকে না জানে মই আহি মাঝে আ জানে মানে ও বেরি আছে তার আপনি লে ও আপনি বাইদ এটা কথা বলবেন করতে না আমি পুরি মোটু কেন উঠলা তোমার কোন কিবা খুলিব কইছো না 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 সরি তে লই গহি থাকা চুপসা বাই তু দা হই না কুলা মানে কি নি কি না ও হি নে তো সানো ইউনিক ইউনিক দিদু নয় মানে ঠিক আছে ইয়াতে বলে গাধা স্টুডেন্ট বিলাক থাকে এই কারণে মোক মানে ইয়াতে আহিবলৈ মই আহিছো গুৱাহাটীৰ পৰা বাইদে সাইকেল লৈছিল এনে কোৱা দেছো সাইকেল লৈ আহি মই এইজনক চিনি পোৱা নাই তোমালোকে চিনটো নাপায় ফেসবুক
गाड़ी चल हमारे साथ हम थोड़ा थोड़ा हिंदी पढ़ता है लेकिन बोलता नहीं पड़ता, इसलिए हम आए हिंदी सीखने के लिए। आप कौन? हम इनको दोनों सीखा। हम तो ये कौन है दास, जरा बताओ हमको। नहीं हम आ सकता है। अरे भाई तू हिंदी बुझे ना, हिंदी नहीं पढ़ता है। हम तो थोड़ा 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 तू पढ़ता है लेकिन भाई तू नहीं पढ़ता। हमको माफ कर दो, हम तो गलती हो गया। मैं देखा ना सिला, तुम्हें ना जाना मोर कौन भाई दो रखो कहने का भाई दो का दम के बिना ये कौन होता है पेटला लोग। मैं बॉडीगार्ड बॉडीगार्ड भाई दो लोग तुम्हें एने को करी तुम्हें व्यवहार कोला कान धरी उठबो करा। हां मां ना पूछ करता और दम गिरी सुना लो। हम कितना बार बैठेगा उठेगा क्या बोलता है हम तो सारा नहीं जो लेसन है ना वही सीखो। हिंदी पढ़ने सीखना एसामिस क्लास है एसामिस। ओके भाई तू इधर घुमाते से हेलो दम दो उठा नूतन भाई दिखो लगे नहीं की भाई तो क्या ले लेने बाबू दोनों से एक बार भी दो ठीक है तुम लोग किसान मैं तार भर गोटेबिले क्रिकेटर विषय जी पारा क्रिकेटर बोले खेलो एक सेकेंड टेबल क्रिकेटर बिस्टिर कारण क्रिकेट खेला बंद आमी बोल बोल ठीक एनी वन कने जाना हालके खुटी
ক্রিকেটত পেট লাগে না বল লাগে সেইবিলাক কি তোমালোকে নাজানা মানে কোনো নাজানা ইয়াৰ সেইটোৱে কি তোমাৰ মতে পৰিচয় হয় মোৰ মতে শুনি বাইদেউ আৰু শুনে জানা ভালকে কোনে বাইদেউ তোমাৰ গাছে কি এইটো কি কৈছো তোমাক কোনে ভুল কৰিছে নাই বাই মান জানি কথা তা ক্রিকেট একটা তার মানে হলো বল বে খেলা বাংলাতে কথা তো সবাই জানে বল বে খেলা বলে বেশি কিছু কথা আছে তার মানে বর্তমানে হলো ক্রিকেটের রাজা হলো ইয়ে বিরাট কোহলি কিরকম কিরকম মানে বিরাট কোহলি সক্কা মানে বাবা বেশি বিরাট তারপরে বিরাট কোহলি পিয়ার করছে হলো ইয়ে রে অনুষ্কা শর্মা রে এই বিষয় কথা এই আসাই বাস এত তো কই এত তো কি সে হ্যাঁ বিরাট কোহলি ঠিক আছে বহা বসি বে তোমালোকে আইপিএল তো গটে বিলাকে জানা ম্যাম না বই জানো বাবা দাঁতটা বাইছ না ভালো করে इंडियन प्रीमियर लीग तुम दुजने की एक बहा निकी बैदे मैं इगत बहि भल लगे চরণ ধরিতে দিও না একটু কথা দিও না দিও না কত কিছু যাও যে বলে কোনো কিছু না বলি তোমার ভাষা বুঝার আশা দিয়েছি জলা ম্যাম আমার হবি দেশে গেছে কি পাহুলিও বহা তুমি বহা তোমার দ্বারা এখন হব তুমি বহা তুমি গোয়া তোমার হবি কি তোমালোকে কি মোবাইলত চিলাকি যাবা নি চোৱা আৰু আপুনি গান নাচায় গানৰ ভিতৰত বহুত গান আছে টিচাৰৰ আগত কি গান গাব লাগে এইটো জানিব লাগে যেনেকুৱা এই যে আমি জানতাম খালি নমস্কাৰ কৰা টিচাৰ লাগে আমি কোনো গান নাকৈ তোমাৰ মতে তুমি যি ভাল লাগে সেইটো পঢ়া আৰু অলপ জৰে জৰে বহিবা যিকোনো সংবিধানে প্ৰদান কৰা নিকাবোৰ বাস্তৱ সম্পূৰ্ণ প্ৰতিফলিত হলেও বিচাৰিধীন হৈ থকা বিষয়ে তেওঁৰ কৰ্তৃপক্ষ নাইবা বিচাৰি লৈ বদলি কৰিবলৈ নিৰ্দেশ দিয়ে দিয়ে
अमृतसरी।